సైన్స్ గురించి తెలుసుకోవాలి అంటే సైన్స్ చదవాలి. హిస్టరీ తెలుసుకోవాలి అంటే సోషల్ చదవాలి. లెక్కల గురించి తెలుసుకోవాలి అంటే లెక్కలు నేర్చుకోవాలి. లెక్కలు, గణితాలు చదవాలి. ఇలా ప్రతి ఒక్కటి ఏది నేర్చుకోవాలన్నా దానికి సంబంధించిన పుస్తకాలు చదవాలి. లోకజ్ఞానం పెంచుకోవడానికి పుస్తకాలు చదవాలి. అలాగే దేవుళ్ళ గురించి తెలుసుకోవాలి అంటే బైబిలు, ఖురాను, భగవద్గీత, రామాయణం ఇవన్నీ చదవాలి. దేవుళ్ళ గురించి తెలుసుకోవాలి అంటే కొన్ని గ్రంథాలు చదవాలి. అందరూ చదివితేనే కానీ ఎవరికి ఏంటి, ఏది మంచిది, ఏది చెడు లోకజ్ఞానం తెలుసుకోవడానికి ఉపయోగపడుద్ది. చదువుతారు కదా?